އަލިފުއްޓަކީ މުޅި ރާއްޖެއަށް ކިސަރު ވަޑާމަށް މަޝްހޫރު ރަށެއް. ވަޑިން އެންމެ ގިނަ ރަށް. ޒަމާނުއްސުރެ މިރަށަކީ ވަޑާމްގެ ރަށެއް. އޮޑިދޯނި ފަހަރު ބަނުމަށް ހާއްސަ އެ ފަންނުގެ މީހުން ގިނަ ރަށެއް. އޭގެ ތެރޭގަ ޒުވާނުންގެ ޝާމިލްވުން ވެސް ބޮޑު. ޒަމާނަށް އައި ބަދަލުތަކާއެކު ފައިބަރުގެ މަސައްކަތުގަ ވެސް އަލިފުއްޓަކީ އެއްވަނަ. އެންމެ ފުޅާ ދާއިރާއެއްގަ ފުރިހަމަޔަށް ފައިބަރުގެ މަސައްކަތް ކުރާ ރަށަކީ އަލިފުށި. އަލިފުއްޓަކީ ކޮންމެ ދުވަހަކުމެ ގިނަ ބަޔަކު ޒިޔާރަތްކުރާ ރަށެއް. ރާއްޖޭގެ އެކި ހިސާބުތަކުން އެރަށަށް މީހުން ޒިޔާރަތްކުރުމުގެ މައިގަނޑު ސަބަބަކީވެސް ވަޑާމާ ފައިބަރުގެ މަސައްކަތުގަ އެރަށުގެ ވަޑިންނަށް މަސައްކަތްތެރިންނަށް އޮތް އިތުބާރު. 2900އެއްހާ މީހުންގެ އާބާދީއެއް އޮންނަ އަލިފުއްޓަކީ ފުދުންތެރި ރަށެއް. ރައްޔިތުންގެ ފުދުންތެރިކަން ބިނާވެފައިވަނީ ވަޑާމާ ފައިބަރުގެ މަސައްކަތަށް. ޒުވާނުންގެ ބޮޑު އާބާދީއެއްވެސް ރަށުގަ މަސައްކަތްކޮށްގެން. އާއިލާއާއެކު ދިރިއުޅުމުގެ ފުރުސަތު އެބައޮތް. ހަގީގަތުގަ އަލިފުއްޓަކީ އިންޑަސްޓްރިއަލް ރަށެއް. އަލިފުއްޓާމެދު އެރަށަށް ޒިޔާރަތްކުރާ މީހުންގެ އެންމެ ބޮޑު ސުވާލަކަށް ވެފަ އޮންނަނީ، ރަށަށް ވަންނަ އާމްދަނީއާ ރައްޔިތުންގެ ފުދުންތެރިކަމާ އެއްވަރުގެ ތަރައްގީ ދިރިއުޅުމުގެ ހާލަތުންނާ ރަށުތެރެއިން ފެނޭތޯ. އެ ސުވާލު ގިނަ ބަޔަކު އުފައްދާކަން ރަށު ކައުންސިލުން ވެސް ފާހަގަކުރައްވާ. ލިބޭ ހުރިހާ ލާރިއެއްވެސް ތެދުތެދަށް ދަންނަވަންޏާ ޚަރަދު ކުރަން މިޖެހެނީ މާލެއަށް. ވަރަށް ގިނަ އާއިލާތަކެއް މިރަށަކީ 2900 އާބާދީއެއްގެ ރަށެއް. އެހެންނަމަވެސް މިވަގުތުވެސް މި ރަށުގަ ދިރިއުޅެމުން ދާނީ 1800އެއްހާ ބޭފުޅުން. ބާކީ ހުރިހާ ބޭފުޅުން މާލެ ބަދަލުވެގެން ކިޔަވައިދިނުމަށް، ދަރިންނަށް ކިޔަވައިދިނުމަށްޓަކާ މާލޭގެ ތަންތަން ކުއްޔަށް ހިފައިގެން މާލޭގަ އުޅުއްވަނީ. އެހެންވިއްޔާ ލިބޭ ހުރިހާ ލާރިއެއް ހަމަ މާލެއަށް ޚަރަދެއް ކުރެވެނީ. އެހެންވީމާ މި ރަށު ތެރެއިން އެ މަންޒަރު ނުފެންނަނީ. ހަގީގަތަކީ ރަށަށް ލާރި ލިބޭ. ދެން މި ރަށު މަސައްކަތްތެރިންގެ ފަރާތުންނާ ރަށަކީ ބޮޑު ރަށަކަށް ވީމާ، މަސައްކަތްތައް ވެސް އެވަރަށް ކުރެވޭތީވެ ލާރި ލިބޭ. އެ ލާރީގެ ބޭނުން ދެން އެއީ ވެސް ހަމަ ވަރަށް ވަރުގަދަ، ވަރަށް ރަނގަޅު އިންވެސްޓެއް ދެއްތޯ. ތައުލީމަކީ ކޮންމެހެން ކުރަން ޖެހޭ ހަމަ ވަރަށް ބޮޑު އިންވެސްޓެއް ކުރައްވަނީ ރައްޔިތުން. އޭގެ ނަތީޖާ ހަމަ ރަނގަޅުވާން، މުސްތަގުބަލަށް އިރާދަކުރައްވާން ހަމަ އެ ރަނގަޅު ނަތީޖާ ނެރެވޭނެ ކަންކަން. އެހެން ލާރި ލިބޭ މިރަށަށް. ސުވާލަކީ، އަލިފުއްޓަށް ޒިޔާރަތްކޮށްލަންވީ ކީއްވެތޯ؟ ރަށުގަ ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ އޮޑިދޯނި ފަހަރު ބަނުމުގެ މަސައްކަތާ ފައިބަރު މަސައްކަތަށް ދެކިލުން. މަސައްކަތްތެރި ރައްޔިތެއްގެ ދިރިއުޅުމާ މަސައްކަތްތައް ދެކިލުން. ހުނަރުވެރި މަސައްކަތްތެރިންގެ ތަޖުރިބާގެ ވާހަކަތައް އަޑުއަހާލުން. ރަށުގެ ރައްޔިތުންގެ ހިތްހެޔޮކަން ތަޖުރިބާކޮށްލުން. އެކުވެރި ރަޙްމަތްތެރި ގާތް ރައްޔިތަކާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލުން. އަލިފުށިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ މުހިއްމު ކަމަކީ ކެފޭތަކަށް އޮތް ޑިމާންޑް. ކޮފީއާ ކެއުންތަކަށް ކެފޭތައް އިހްތިޔާރުކުރާ ޒުވާނުން ގިނަ. ކެފޭތަކުގެ ފެންވަރާ ހިދުމަތް ރަނގަޅުކަން ފާހަގަކުރެވުނު. ކުޅިވަރަށް ޒުވާނުންގެ ޝައުގުވެރިކަން އޮތް މިންވަރު ވެސް ފާހަގަކުރެވުނު. އަލިފުއްޓަށް ޒިޔާރަތްކޮށްލަން ސަބަބުތަކެއް ހުރިނަމަވެސް، އެއީ އެހާ ފަސޭހަ ކަމެއް ވެސް ނޫން. ދަތުރުފަތުރަށް ބަލާއިރު އުނދަގޫތަކެއް އެބަހުރި. އެއާޕޯޓް އޮންނަ ރަށަށް ލޯންޗުގަ ދިއުމަށް 2000އެއްހާ ރުފިޔާ ހޭދަވޭ. އަތޮޅު ފެރީގެ ނިޒާމު ބޭނުން ކުރާނަމަ 2 ގަޑި 30 މިނެޓަށްވުރެ ގިނަ ވަގުތު ހޭދަވާނެ. ސީދާ އަލިފުށިން މާލެ އަންނަން ކުރަންޖެހޭ ހޭދަޔަކީ ވެސް ކުޑަ ހޭދައެއް ނޫން. މިވަގުތަށް މީ އަލިފުއްޓަށް ދިޔުމަށް އޮތް ބޮޑު ގޮންޖެހުމެއް. އާދެ، ޖުމްލަ ގޮތެއްގަ ބަލާއިރު، އަލިފުއްޓަކީ ގިނަ ހިދުމަތްތަކެއް ލިބެން އޮތް، އަދި ގިނަ އަދަދަކަށް ހިދުމަތް ހޯދަން މީހުން ޒިޔާރަތްކުރާ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަންޖެހެނީ. އަލިފުށިން މީހުން މައިގަނޑު ގޮތެއްގަ ރަށުން ބޭރަށްދާ ސަބަބެއްގެ ގޮތުގަ މިއޮތީ ސިއްހީ ހިދުމަތް ހޯދުން. ހާއްސަ ގޮތެއްގަ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް، ރީޖަނަލް އެއާޕޯޓް އުނގޫފާރަށް ގިނަ އަދަދަކަށް މީހުން ދަތުރުކުރާކަން ފާހަގަކުރެވެނީ. ގިނަ އަދަދަކަށް ފައިސާ ދައުރުވާ ރަށެއްކަމުގަ ވީނަމަވެސް، އިޤްތިޞާދީ ގޮތުން ބަލާއިރުގަ ފުދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ ރަށަކަށް ވީކަމުގަ ވީނަމަވެސް، ފާހަގަކޮށްލަން ޖެހެނީ އުމްރާނީ ގޮތުން ފަރުދުންގެ ދިރިއުޅުމުގެ ނުވަތަ ގެދޮރުގެ ތަރައްގީއަށް ކޮންމެސް ވަރެއްގެ ރަށަށް ވަންނަ އާމްދަނީގެ ނިސްބަތުން ބަލާއިރުގަ ތަންކޮޅެއް ގަބޫލުކުރަން އުނދަގޫ ކަހަލަ މަންޒަރުތަކެއް ފެންނަމުންދާކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ރ. އަލިފުށިން ހަފްސީ އަބްދުﷲ.